హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. నేను మీ మహేశ్వరి. ఎలా ఉన్నారు? అందరూ బాగున్నారా? వీడియోలోకి వెళ్ళే ముందు నా వీడియోస్ని ఫస్ట్ టైం చూస్తున్నట్లయితే నా ఛానల్ సబ్స్క్రైబ్ చేయండి. తర్వాత చిన్న బెల్ వస్తుంది, ఆ బెల్ యాక్టివేట్ చేయండి. అలా చేస్తే నేను అప్లోడ్ చేసిన వీడియోస్ వెంటనే మీకు నోటిఫికేషన్స్ వస్తాయి. నా వీడియోస్ని మిస్ అవ్వకుండా చూసేయచ్చు. వీడియో నచ్చినట్లయితే ఒక లైక్ చేయండి, మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్స్కి షేర్ చేయండి. ఓకే, లేట్ చేయకుండా వీడియోలోకి వెళ్ళిపోదాం. చేపల్ని ముందుగా గిన్నెలోకి తీసుకొని నీట్గా ఉప్పు వేసుకొని కడిగి పెట్టుకోవాలి. పైన పులుసులు అవి ఏమన్నా మొత్తం తీసేసి క్లీన్ చేసుకోవాలి. తర్వాత పసుపు, అల్లం వెల్లుల్లి పేస్టు, ఇవి మొత్తం 3 కిలోల చేపలు, ఉప్పు, అలానే అల్లం వెల్లుల్లి పేస్ట్లో కొద్దిగా వేసాను ఉప్పు. ఇప్పుడు కారం, ఇది మీ టేస్ట్కి తగినంత. వీటన్నిటి బాగా ముక్కలకు పట్టేలాగా కలుపుకోవాలి. చాలా తక్కువ టైంలో ఫ్రై, పులుసు కూడా చేసేసుకోవచ్చు. చాలా రుచిగా 10 నిమిషాల్లో అయిపోతుంది. చూడండి, అన్ని ముక్కలకి అన్నీ పట్టింది. ఒక 10 నిమిషాలు దీన్ని పక్కన పెట్టేసుకోండి. కింద ఏమన్నా చూడండి, ఇట్లా కలవని కూడా మొత్తం నీట్గా కలిపి పెట్టుకోండి. స్టవ్ ఆన్ చేసి ప్యాన్ పెట్టుకొని ఆయిల్ వేసుకుంటున్నాను. 2 పెద్ద గరిటెలు అయితే సరిపోతుంది. మన కూర గరిటెలు ఉంటాయి కదా, దాంతో ఈ చేప ముక్కల్ని ఇందులో పెట్టేసుకోండి. మీకు ఈ పెనంలో ఎన్ని అయితే పడతాయో అన్నీ. నేను 3 పీసులు వేసుకున్నాను. మీడియం ఫ్లేమ్లో పెట్టుకొని ఫ్రై చేసుకోవాలి. చూడండి, ఒక సైడు మంచి ఫ్రై అయిపోయింది. ఇంకో సైడ్ తిప్పుతున్నాను. 2 పక్కల మంచి కలర్ వచ్చే వరకు ఫ్రై చేసుకోవాలి. క్రిస్పీగా చాలా బాగుంటాయి. చూడండి, ఫ్రై అయిపోయాయి. ఒక ప్లేట్లో పెట్టేసుకుందాం. ఉల్లిపాయతో సర్వ్ చేసుకుంటే చాలా బాగుంటుంది. వీటి మీద నిమ్మరసం 2 పక్కల నిమ్మరసం పిండుకోండి. క్రిస్పీగా లైట్గా చాలా బాగుంటుంది. ఫైనల్గా కొత్తిమీరతో గార్నిష్ చేస్తే ఫిష్ ఫ్రై రెడీ అయిపోయింది. ఇప్పుడు చేపల పులుసు కోసము చింతపండును నానబెట్టుకున్నాను నేను. దీన్ని మొత్తం రసం తీసి పెట్టుకోవాలి. మనకు క్వాంటిటీని బట్టి నానబెట్టుకోండి. రెడీ అయిపోయింది. దీన్ని పక్కన పెట్టేసుకుందాం. మనం ఫ్రై చేసినాం కదా, అదే ఆయిల్లోనే మొత్తం మసాలా అంతా నల్లగా అయిపోయింది కదా, వీటిని మొత్తం తీసి పక్కగా పెట్టేసుకోండి. గసిలాగా అంతా వస్తుంది. దీన్ని మొత్తం తీసి పక్కన వేసేయండి. అదే ప్యాన్లోనే చేసేసుకోవచ్చు కర్రీ కూడా. మొత్తం తీసేసాను. ఇప్పుడు ఇదే ఆయిల్లో కూర చేస్తున్నాను. సన్నగా కట్ చేసిన ఉల్లిపాయ ముక్కలు లైట్గా ఫ్రై అయిపోవాలి. ఫ్రై అయిపోయాయి. అల్లం వెల్లుల్లి పేస్టు మనం ఆల్రెడీ ముక్కలకు పట్టించుకున్నాము. ఇది పులుసుకు. కొద్దిగా పసుపు, చింతపండు రసం తీసి పెట్టుకున్నాం కదా, అది వేసుకోవాలి. ఇంకొంచెం వాటర్ యాడ్ చేస్తున్నాను. రుచికి సరిపడా ఉప్పు, కారం, ధనియా పౌడర్, జీలకర్ర పొడి, కొంచెం గరం మసాలా. ఒకసారి కలుపుకోండి. మొత్తం కలిపేసాము. మీడియం ఫ్లేమ్లో పెట్టుకున్నాను. ఒక మిక్సీ జార్ తీసుకొని కొబ్బరి పొడి వేసుకున్నాను, ఒక 2 స్పూన్లు. ఉల్లిపాయ ముక్కలు మెత్తగా గ్రైండ్ చేసుకోవాలి. గ్రైండ్ అయిపోయింది. ఇప్పుడు దీన్ని ప్యాన్లో వేసేసుకుందాం. మొత్తం కలుపుకోండి, పులుసులో బాగా కలిసేలాగా. మనం ఫ్రై చేసిన తర్వాత ఎక్కువ ఫ్రైకి ఉంచాను. ఈ కొంచెం కూర చేస్తున్నాను.
పులుసు కూడా బాగా మసులుతుంది. ఒక్కొక్క పీస్ని తీసి ఇందులో వేసేసుకోండి అన్నిటినీ. మనం ముందే చేప ముక్కలకి కారం ఉప్పు పట్టించాం కాబట్టి టేస్ట్ చాలా బాగుంటుంది. ముక్క సప్పగండకుండా లోపల వరకు ఉప్పు కారం వెళ్ళి చాలా రుచిగా ఉంటుంది. ట్రై చేయండి ఒకసారి. ఇలా తక్కువ ఆయిల్ తోటి వంట చేసేసుకోవచ్చు. ఫ్రై పులుసు రెండు కూడా రెడీ అయిపోతాయి. 2 స్పూన్ల నూనెతోటి 3 కిలోల చేపలు. చూడండి, పైకి ఆయిల్ ఇలా తేలిందంటే కర్రీ రెడీ అయిపోయినట్లే. ఫైనల్గా కొత్తిమీర. స్టవ్ ఆఫ్ చేసే ముందుగా మెంతి పౌడర్ కొద్దిగా స్టవ్ ఆఫ్ చేస్తున్నాను. ఫిష్ ముక్క మొత్తం ఇలా గరిటతో కదిలిస్తే విరిగిపోతాయి కాబట్టి చూడండి, లాస్ట్ తీసి చూపిస్తున్నాను. పర్ఫెక్ట్గా కుక్ అయిపోయింది. మంచి స్మెల్ అద్దరిపోతుంది. మీరు కూడా ట్రై చేయండి, తప్పకుండా నచ్చుతుంది. 10 నిమిషాల్లో రెడీ అయిపోతుంది. సూపర్గా ఉంది. థ్యాంక్ యూ ఫర్ వాచింగ్.